네, 안녕하세요. 양맨입니다. 제가 진짜 이건 정말 그림과는 관계없는 영상이지만 제가 기록용으로 남기고 싶어서 찍는 거고요. 네, 스트레이키즈 8 앨범 리액션입니다. 저는 스포일러를 안 좋아해서 이제 스트레이키즈가 올리는 티저 영상이라든지 간간히 올라온 뭐랄까 이 앨범에 대한 정보? 이 노래에 대한 정보가 있는 콘텐츠는 다 피했고요. 들었던 거는 이제 리노가 리무진 서비스 나와서 노래 부른 거? 그때 한이 노래 있었던 거? 그거 한번 들었습니다. 그 외에는 그 아무것도 듣지 않았어요. 그래서 지금 처음 듣는 거고. 뮤비도 방금 그 썸네일 봤는데, 엄청난 이미지를 봐서 너무 떨립니다. 솔직히 리액션이 있을진 잘 모르겠어요. 너무 떨리고 긴장돼갖고 사실 리액션이 나올지는 모르겠는데 일단은 한번 찍어보도록 할게요. 너무 신나! 자, 합니다. 몰라. 냅다 틀어. 오. 미쳐. 아헤이. 가사가 없어 아직. 예. 오. 에이. 예. 이리노 진짜. 야, 황현진. 이리노 미쳤다. 에이. 이거지. 노래 좋다. 예! 와, 짱이다! 어머, 잠깐! 한 번만. 일단 감상평을 넘기고 넘어갈 거예요. 그러니까 약간 마운틴 언베일 떴을 때 약간 반응이, 이제 팬들 반응이 약간 엄청 과격하고
약간 언베일 영상도 엄청 과격해갖고 아 이게 이제 역시 스키즈 첫 번째 트랙의 그 강렬함이겠구나라는 생각은 했는데 아 뭐랄까 여유가 좀 느껴진다고 해야 하는 곡이랄까? 좀 이전에 약간 강했던 첫 번째 트랙인 메가버스나 또 뭐야 메가버스 위인전 이 방식대로 쭉 와서 좀 그냥 막 때려박는 그런 느낌일 줄 알았는데 생각했던 것보다 훨씬 치열했어요. 아시겠나요? 그 여유가 느껴지는 약간 더 이상 막 쏘아대고 약간 공격하고 그럴 필요가 없는 이제는 자들의 여유에서 나오는 그 자신감 넘치는 에너지 그 너무 좋았고 너무 더 이상 뭔가 진짜는 이제는 진짜 이 완성도 노래 완성도 너무 완벽해. 틈이 없어. 틈이 없지만 그렇다고 해서 너무 빽빽하지도 않고 완벽한 하나의 노래. 근데 이건 진짜 그 뭐지 스키즈 노래 중에 제가 좋아하는 부분은 마지막에 이제 마지막 벌스에서 마지막 훅에서 이렇게 매쉬업 되는 걸 정말 좋아하거든요. 전 그냥 이런 걸 막 진짜 콘서트나 퍼포먼스로 들으면 진짜 무아지경으로 헤드뱅잉을 할 수 있는 그 구간 좋네요. 좀 사실 처음 스키즈 음악을 들으면은 좀 어안이 벙벙해서 약간 뭐지? 이런 느낌이 예전에 있었는데 그냥 첫 인상부터 좋은 노래다 이런 게 확 드는 그런 노래였습니다. 이제 타이틀로 넘어갈게요. 너무 신나. 오 마이 갓! 되게 노래가 짧네? 흥미롭다. 스키즈가 한 번도 안 해본 장르. 맞지 않나? 이 장르를 뭐라고 하지? 라틴? 맞나? 몰라요. 어쨌든 처음 들어보는 장르와 처음 들어보는 아이들의 목소리. 나 진짜 처음에 너무 놀랐어요. 약간 얘네
이런 톤, 이런 분위기에 노래를, 랩을 완전, 그리고 완전 섹시. 와, 이렇게 대놓고 막, 와. 오, 이거는 내 인트로를 봐야겠다. 왜 이들이 이 선택을 했는지 너무 궁금한데요? 호. 근데 노래가 너무 짧아. 너무 아쉬운데? 진짜 너무 짧은데, 노래가? 2분 30초? 짧고 강렬했고. 맞아. 이것도 또한 칠하다. 뭔가 엄청난 여유가 느껴지는, 자신감과 여유가 느껴지는. 뭐지? 왜 이 장르를 선택했을까? 너무 궁금해. 어쨌든 잼으로 넘어갈 거야, 난. 너무 좋아. 미쳤다 노래. 크레딧. 에이, 가사 궁금해. 도리도리 잼잼. 미쳤다. 노래 너무 잘해. 이거지. 에이. 오, 미쳤어. 이거지. 와. 근데 약간 이 잼은, 잼이 약간 내가 알던 스키즈스러운 노래다. 그렇다고 해서 전께 안 스키즈 같지 않았다 이런 건 절대 아니고, 약간 뭐랄까. 그랬고? 지금 기억이, 흐릿해. 그냥 3번까지 들었잖아요? 근데, 크레딧이 지금 안 보여서 모르겠는데, 사운드가 미쳤는데? 잠깐만. 크레딧이 없어. 아직 없어. 아직 안 올라왔어. 어쨌든. 너무, 미쳤는데? 이거는 완전 근데, 댐브 구간이 있는 걸 봐서는 엄청난 안무가 있을 거라고 전 생각해요. 약간 아이템 느낌이었어. 아이템 도미노 느낌이었어. 그 노래의 감성이. 오케이, let's get it. I like it.
저 소리 뭐야? 이 소리 뭐야? 와, 이게 그거잖아. 그 티저? 뭐지? 애들 연기한 거? 거기 마지막에 나왔던 그 사운드 트랙 같은데? 그래서 저는 그거 듣고 약간 되게 뭐지? 이 팝스러운 뉴진스 감성이다라고 생각을 했는데, 와, 완전 약간 뉴진스가 약간 흑화한 느낌? 그런, 뭐라고 해야 되지? 약간 뉴진스 그런 느낌이었고 되게 팝적이다. 근데 여전히 스키즈의 그 미친 커다란 베이스가 귓가를 때리는 동시에 상큼한 스키즈, 상큼 키즈. 너무 좋아. 그러니까 이번에 좀 넓게 겨냥한 건가? 어쨌든 뭔가 느낌이 좀 더 팝스러운 건 있는 것 같아요. 좋아. Runners. I'm looking at the city below me. Heaven knows I make my own surroundings. I'm just getting started, yeah, I know. I'm on my way 'cause this is all 아, 그거 미쳤어, 사운드가. 샹빈! 마블? 찬이. 현진. 와. Hold up. My hand goes with taking off. Horizon at the end, yeah, we're gonna touch. 'Cause wherever, whoever, whenever, forever, we go zoom, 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 zoom. They say I could get out for challenging myself, but I don't give up. I know that I can tell that they are jelly, jelly. Probably I'm on a quit singing, dancing, grinning. 'Cause I'm ready, I know I can hit the W. I'm thinking I'm drowning, and I'm tripping, I know that I'll fall deeper and deeper. I'm thinking I'm crying, too many thoughts in my head, gotta let it go. 오, 너무 무서워, 어떡해. Don't care about the warnings that you always, you were starting, let it show.
좋다. 내가 좋아하는 장르야. 근데 되게 감성적인 앨범이네요, 이번에. 나는 그 리노가 리무진 나와서 또다시 밤이 그 앨범 중에서 가장 잔잔할 거라고 했는데 다 지금 잼 이후로 I Like It Runners까지 들어봤는데 되게 감성 어린 노랜데? 앨범이 다? 봐봐, I Like It Runners, 또다시 밤, 그 다음에 스트레이키즈야. 스트레이키즈로 끝나. 그러면 이거 완전 감성 앨범인데? 오 마이 갓. 스키즈에서 또 처음 있는 일 아닌가요? 약간 감성 앨범? 하고 되게 장르적으로 다양한 시도를 했다, 이번에. 이거 인트로 봐야 돼. 궁금해. 또다시 밤. 나 한이 노래 진짜 좋아하거든요. 네, 또다시 밤. 리무진이랑 같은. 한이지? 너무 좋아. 이제 처음 듣는 부분이다. 에이! 사진 속에 그대는 진짜 미소를 띄운 채 날 바라보고는 그때의 날 보면 질투 이제 너의 이름에 빙금 영원이라 말아서 믿음 매 그녀를 여근에 턱 치면 부서져 위험한 감정이 드러내 눈물은 내놓고 잠은 더 줄어 서투른 감정이 기어질 수 사랑한다는 마음에 릭스 목소리랑 너무 어울려, 노래가. 혼자 말은 끝없이 오고 맴돌아 식었다 너를 온도는 뜨겁게 타는 제가 돼버렸나 흔적도 없이 검증하는 너 우리만 아는 그런 슬픈 기억이 됐다 시원해 또 생각했지만 네 생각이 나면 어김없이 올라 지쳐 잠이 들고 나서 일어나보면 하늘은 정말 봄의 방에 또다시 봐 잘했던 날보다 널 찾기 더 힘들더라 후회에 가려진 걸까 난 보이지가 않아 꿈속에서라도 너의 흔적이 내게 보일까 싶지만 이미 떠난 너의 발자국은 다 식었다 나의 온도를 뜨겁게 타올라 제가 돼버렸나 흔적도 없이 검은된 넌 우리만 아는 그런 슬픈 기억이 됐다 지워라 생각했지만 네 생각이 나면 어김없이 울다 지쳐 잠이 들고 나서 일어나보면 아름다운 고요함이 느껴져 내 방에 또다시 밤 한지성 미쳤다, 진짜. 한지성 진짜. 저는 리노가 첫 소절을 부르자마자 한이가 또 해냈다 싶었거든요. 해냈네요. 진짜 미쳤어. 얘는 천재야. 너는 천재야. 어쨌든 나 이거 Stray Kids man, 나 이거 안 들었다고. 언벨도 안 봤다고. 떨려. 떨려. Okay, I can do it, man. Let's get it. 뭐야, 미친. 칙칙붐 페스티벌 버전이. 약간 페스티벌.
난 할 수 있어. 난 할 수 있어. We gonna go 에이. places still unknown. We gonna show the way. We made it on our own. We do what we want. 예이. The message through our music, it ain't even done. It's true. Yeah, rhythm never stops. 어린 나의 보이고 터져 나왔던 갈등. 눈이 감겼겠지 멀어져 내렸던 노래들. Every 바람이 내야만 했던 나를 힘든 속에서 버텨내 이젠 자랑스러운 그런 것. Shake it, 에. rock on the elevator. Yeah, we head to the top. 오, 너무 좋아. 미쳤나봐. Do whatever we want. Yeah, we don't give a what. This is who we are. There ain't no less. Oh, it never stops. Stray kids still gonna rock on the elevator. Yeah, we head to the top. Go on and on. 돈과 명예 중물도 원해. 솔직히 더 많은 걸 바라고 달렸지 욕심 끝에 남은 것만 team. 그 무엇과도 바꿀 수 없는 가치 another me. 어두운 터널을 걸으면 그러지 우리의 청사진. 청춘은 바랄까 생각하면 살 수 없는 꿈을 산 거지. We stay straight, we always stay on the lonely street. 걸어온 이 길을 we don't leave. 영혼은 없대도 I believe the time is spent with we. Remember forever, ever. Oh, I won't let me fall down. So proud of myself, never down. Who we are. 언제까지나 믿어 날. Stray kids still gonna rock on the elevator. Yeah, we head to the top. Stray kids run till we're top. Do whatever we want. Yeah, we don't give a what. This is who we are. There ain't no less. Oh, we'll never stop. Stray kids still gonna rock on the elevator. Yeah, we head to the top. Go on and on. 오, 야, 이거. 아, 노래 너무 좋다. 미쳤나봐. 야, 얘네 이거 진짜 창빈이가 이거 하면서 좀 눈물 찔끔했다고 했는데 얘네 이거 콘서트에서 부르면 난리 나겠는걸? 아, 이번 콘서트 죽어도 가야겠는걸? 하고 제가 이 노래까지 들으니까 약간 이 노래까지 들으니까 약간 신메뉴 이전의 스키즈 감성이 갑자기 떠올랐어요. 아까 막 감성 앨범 없지 않았나? 이런 얘기를 했었는데 생각해보니까 이제 신메뉴 이제 고생 앨범 후로 이제 마라맛 타이틀을 얻고 좀 강하고 좀 매운맛 그런 이미지를 이제 고수하면서 그런 퍼포먼스와 음악을 계속 했는데 오 약간 이번 앨범은 좀 진짜 그 라벤터 그리고 그 이전의 음악에 대한 뭔가 샤라웃 느낌 그런 생각이 드네요. 그래서 약간 회상하는 것 같기도 하고 그 시절을 그리워하는 것 같기도 하고 좀 스스로를 그 시절에 대해 좀 다독이는 것 같기도 하고 말 그대로 뭔가 스트레이키즈가 좀 스트레이키즈가 스트레이키즈에게 좀 샤라웃을 하고 리스펙을 하는 그런 감성? 그래서 일부러 트랙 리스트를 이렇게 짰나? 약간 그 서사가 느껴지도록 어쨌든 어디까지는 몰라.
인트로를 봐야 좀 알겠지만 좀 아련해지네요. 좀 생각이 많아지는 앨범 같아요. 약간 그들의 진심이 느껴져. 그럼 페스티벌 버전 들어볼게요. 칙칙 붐! 미쳤어 톤이. 좀 뺑뺑이 있구나. Feeling on my truck, yeah, you want that ride? Boom. Bitch, you like the truck, I'ma make you fly. Vamos, I know that you want it. Boom. Low us, we cannot stop counting. Boom. Ra-ta-ta-ta, I'ma make it. Boom, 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 boom. Vamos, I know that you want it. Boom. Chaos, we so catastrophic. Boom. Ra-ta-ta-ta, I'ma make it. Boom, boom, boom. 오! Vamos, I know that you want it, boom. Lobos, we can't last the bunted, boom. Ra-ta-ta-ta, I'ma make it boom, boom, boom. Vamos, I know that you want it. Boom. Chaos, we so catastrophic. Boom. Ra-ta-ta-ta, I'ma make it. Boom, boom, boom. 미쳤다. 완전 클럽 사운드인데? 좋았다. 뭔가 이 앨범이 진짜 또 다른 시작이 될 것 같아요. 스트레이키즈의. 자, 짱이야 너희는. 스트레이키즈 월드 도미네이션 가보자고.